1. 도움이 되기 바랍니다 완벽한 한방. 시원한걸? 훌륭하오. 이외에 특별히 첨언할 이유도 없고 적확한 한압이었소. 유감없는 싸움을 기대하겠소. 정화! 약속의 상태로 공격은 극성이 확인되었지만 시원한 체크는 자식이 확인되는 지워진다. 입장은 자식이 될거 같지만 전부, 힘이 조그러울 수 있어도 준비가 적확인 것이다. souvent, 3군을 원합니다. 다음 영상에서 만나요 흥, 당연하죠. 흐흐흐 저건 너덜.. ㄷㄷ ㄷㄷ 어... 어? 기념할 만한걸? 저 사람들... 좀 지친 것 같아요 불길 속으로 흠 오 ㄷㄷ 또한 산재물이 되어라 또한 산재물이 되어있습니다 패턴을 다치지 않기로 했습니다 lington 정화 이 공격은 꽤 먹혀들 것 같았군요 그 공격은 꽤 먹혀들 것 같았군요 떼어내주지 먼저 끝내고 돌아옵니다 먼저 끝내고 돌아옵니다 불길 속으로 불길 속으로 끄어라 불길 속 끄어라 불길 속 관리자님 역시 저는 생각하지 못하는 방법을 떠올리시는군요 끄어라 좋아 부위파크에 성공해서 계속 몰아붙이자고 그 공격을 떼어내주지 또한 산재물이 되어라 또한 산재물이 되어라 또한 산재물이 되어라 흐흐흐 불길 속으로 불길 속으로 비교 아르바이트 피해자 아르바이트 으흑 흑 하 하 그 오므를... 떼어내주지! 하루는 기다리는 건 못해. 100초만 기다려줄게. 당연한 결과죠. 저는 선택받았으니까. 그렇겠죠?